하와와 이제 해피해킹이 아니라 리얼포스나 FC660C 같은 철제 보강판을 이용한 토프레 키보드에 그 슬라이더를 분해하시는데 어려움을 겪으시는 분들이 꽤 있을 텐데, 제가 기존에 보여드렸던 토프레 슬라이더 분해법은 해피해킹만 이제 보여드렸죠. 오늘은 철제 보강판에서 슬라이더를 분리하는 법을 좀 간단하게 보여드리도록 하겠습니다. 일단 준비물은 보강판이죠. 이 제품은 리얼포스 104 저손 모델입니다. 의뢰품이고요. 일단 간단해요. 여기 보시면 이렇게 돌기들이 있어요. 그렇죠? 이 돌기가 바로 슬라이더와 보강판을 고정해주는 고정부입니다. 이 고정부를 한쪽을 먼저 밀어주실 필요가 있어요. 준비물은 카드예요. 네, 남는 카드. 저 같은 경우는 이렇게 절연 테이프를 감아서 사용을 하고 있는데요. 자, 보여드리도록 하겠습니다. 일단 이쪽을 이렇게 누르세요. 카드로 이 돌기를 민다는 생각으로 이렇게 평면으로 누르시는 겁니다. 그 다음에 이쪽을 밀어주세요. 이렇게 한쪽이 들어가 있죠. 한쪽이 들어가는 상태에 이렇게 밀어주시는 겁니다. 가끔 이게 완전히 다 빠지는 경우가 있어요. 그럴 땐 그냥 빠졌구나 하시면 되고요. 됐죠. 자, 그럼 이 상태에서 어떻게 빼느냐? 아이고, 이렇게 좀 덜 밀렸네. 어쨌든 이 상태에서 반대편을 누르시면서 마찬가지로 똑같은 방식으로 해서 밀어주시면 됩니다. 이렇게. 확실히 카메라 앞이니까 조금 속도가 더디네요. 각도를 맞추느라고. 조금 숙달되시면 툭툭툭 뺄 수 있을 거예요. 자, 이렇게 뺐습니다. 하와와